밤새 기침 때문에 잠을 이루지 못하고 간신히 아침을 맞이한 혜진 씨. 항상 옆자리에 챙겨두는 항염 스프레이로 기침을 잠재워 보지만 쉽지 않아 보입니다. 기침을 이렇게 자주 하세요? 네, 좀 자주 하는 편이에요. 특히 잠자기 전에도 좀 나오고 이렇게 자다가 수시로 이렇게 한 번씩 나오고 또 아침에 좀 깰 때 목이 이제 마르면서 이렇게 기침이 잦게 나오고 있어요. 이게 기침이 언제나 이게. 거실로 나와 날씨부터 확인하는 혜진 씨. 아유, 오늘 날씨가 왜 이래 또. 미세먼지 많을라나. 청소를 또 해야 되겠네. 어떻게 오늘 날씨가 안 좋다 또. 공기청정기 켜놔야지. 이걸. 환기를 포기하고 대신 공기청정기를 켜는데요. 일기예보에서 이렇게 공기가 안 좋다 이런 날에는요, 특히 제가 좀 기침이 잦은 편이라 이거 안 틀면은 왠지 공기가 더 안 좋은 것 같고 미세먼지 더 많은 것 같고 그래서 기침이 더 많이 나와요, 유난히. 그래서 혹시 도움이 될까 해서 늘 이렇게 신경 쓰고 있어요. 밤새 쌓인 먼지들이 기침의 원인일까 매일 이부자리부터 꼼꼼히 청소한다는 혜진 씨. 하지만 청소기를 켜자마자 잠잠하던 기침이 터져 나오는데요. 많이 힘드신가 봐요? 네, 오늘 유난히 더 기침이 더 많이 나고 또 미세먼지가 많아서 그런지 기침이 더 많이 나오고 힘드네요. 분명 바깥 미세먼지로부터 철통같이 지킨 집인데 왜 이러는 걸까요? 일단 임시 방편으로 마스크와 스카프까지 챙기고 남은 청소를 이어가 보는 혜진 씨. 그런데 청소기를 켜자마자 또 시작됐습니다. 이전보다 더 심해진 기침 증세에 결국 청소를 멈추고 마는데요. 쉴 새 없이 터져 나오는 기침에 목 안이 쓰라리고 눈물까지 나올 정도. 괴롭다. 괴로워. 힘들어. 언제나 나을라나 다. 좀 타고난 것도 있는 것 같아요. 워낙 좀 어릴 때부터 많이 좀 약했었어요, 몸이. 약하고 기침도 많이 하고 좀 그런 편이었는데 감기가 오면 항상 기관지염 쪽으로 많이 오긴 했었어요. 그러니까 그때부터 그랬는지 이제 성인이 돼서도 이제 약한 부분으로 오는 것 같아요. 이렇게 한 번씩 감기가 걸리거나 좀 공기가 안 좋거나 이럴 때는 항상 좀 기침도 많이 나는 편이고 기관지 쪽으로 좀 안 좋다고 하더라고요. 구토까지 동반하는 목쓰라림과 가래, 잦은 기침까지 기관지염과 편도염 등으로 인한 증상이었는데요. 심할 때는 좀 한 달에 한 번씩 꼭 병원에 가야 되는 일들이 생기는 것 같아요. 그러다가 한 2주 정도 항생제 먹고 치료받으면은 한 일주일 정도 또 괜찮아져요. 그럼 이제 다 낫다 싶으면은 다시 또 재발해가지고 또 병원을 가고 뭐 이런 식으로 해서 1년에 한 6, 7번 간 적도 있는 것 같아요. 그날 오후. 왔어요? 네. 걱정스러운 마음에 어머니가 찾아왔습니다. 요즘 기침이 좀 어때? 아직도 좀 기침이 계속 나와. 잠잘 때 좀 나오고 기침 한 번씩 계속 하고 있어요. 기침이. 좋아지겠죠. 많이 염려가 되죠. 늘 걱정이죠. 괜찮아야 되는데. 저도 폐결핵을 아주 심하게 정말 9개월 동안 약을 열심히 먹고 그래도 다행히 완치가 됐다 소리 듣고 지금까지 참 열심히 노력을 했는데 어떻게 또 우리 아빠도 그렇게 또 폐결핵으로 결국은
폐암으로 또 고생하시다 돌아가셔가지고 우리 딸에도 혹시나 또 유전성이 있지 않을까 늘 걱정이 되고 있어요. 호흡기가 약한 가족이 즐겨 찾는 메뉴. 한 번씩 삼겹살 먹으면 뭐 미세먼지 많은 날 먼지도 없어지고 목에 있는 뭐 이런 것들을 뭐 다 벗겨낸다 그래갖고 일부러 한 번씩 먹고는 있어요. 그런데 삼겹살을 굽자 잠잠하던 기침이 또 튀어나옵니다. 심해지는 증세에 지켜보는 어머니의 마음도 좋지 않은데요. 힘들게 완성된 삼겹살 구이. 열심히 잘 먹고 건강해. 그냥 기침 안 하고 건강하게 지내는 게 제일 좋은 거지. 그럼 엄마는 그것밖에 없어. 가족이 겪고 있는 폐와 기관지 문제. 해결할 방법은 없는 걸까요?